안녕하세요. 핸드폰 바꿔서 기분이 좋은 몽실몽실한 내일입니다. 다들 안녕하세요. 버시 시청자분들 언젠가 다 나올 거예요. 생각보다 버시에 나오고 싶어하는 분들이 많았어요. 자, 다시 소통합시다. 어디까지 했죠? 싫어요. 헤헤. 전화번호는 개인정보야. 그렇게 내가 맘에 안 들면 너가 전화번호 까든지. 야, 너 지금 뭐 하는 거야? 아니, 하지 마세요. 네? 전화 안 왔는데요? 헐, 정말? 그냥 차단해버려. 에리? 아, 맞다. 나 전화번호 바뀌었지? 헐, 그럼 내 전전번 말한 거였어. 내가 핸드폰 바꿨으니 010-1234-5678이 백합 언니 전문. 뭐야, 이런 상황은 진짜 뭐야. 다들 백합 언니한테 사과하세요. 아, 여러분들, 저 그냥 실시간 끌게요. 안녕.